গাউসে আজম آپ سے فریاد ہے، زندہ پیرِ پاک و ملت کیجیے۔ ও গাউসে পাক, এক সময় অনে আঁর নবীর দ্বীনরে জিন্দা গইজ্জিলান দে। এহন আঁরারে চতুর্মিক্কাত্তুন বাতেল অলে গ্রাস গরি ফেলার। এহন আঁরারে যহন ইসলাম ধ্বংস গরি ফেলার, অনে এক্কিনি পুনরায় ইসলামরে জিন্দা গরি দন না। তইলে আলা হযরত দেহেদ্দে, আঁর গাউসে পাকর ক্ষমতা এহনো চলের, ঠিক না বেঠিক হবা? কিয়ামত ফইজ্জন্ত চলিবো নাকি ন চলিবো? আঁর গাউসে পাক যহন বাইর অইয়ে, মরুভূমি, আঁডি আঁডি যার, সামনে কদম বাড়ার, আশেপাশে হনো বাড়িঘর দেখা ন যার, আকাশ ক্লিন পরিষ্কার, সূর্যের তাপ এমন ভাবে গরম ফরেদ্দে, আঁর গাউসে পাক তৃষ্ণার্ত অই, পিপাসার্ত অই। অনরা আঁরা গরমত হাজ গইল্লে আঁডিলে অবা ফানির তিরেশ লাগে নাকি ন লাগে? ফানির তৃষ্ণা লাগে না? লাগে। এই রকম পিপাসার্ত অই, তৃষ্ণার্ত অই আঁর গাউসে পাক। মুহতারাম হাজিরিন, আমার গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, গাউসে পাক হইতে লাইগ্গন দে ইবা আঁর নবীর আওলাদ অবা, ইবা আঁর নবীর কি? আওলাদ। ইবা হাসানি, ইবা হুসাইনি, বড় গরি হঅ না সুবহানাল্লাহ। আঁর আলা হযরত হদ্দে, আঁই আঁর রসুলর হতা কি হইতাম, আঁর নবীর কিন্তু বেমেসাল। আর আঁর নবীর আওলাদ নবীত্তুন বাইর অইয়ে দে, ইক্কিনি খিয়াল গরি চঅ না, এতল্লা আলা হযরতে হদ্দে। کیا بات رضا اس چمنستانِ کرم کی، زہرا ہے کلی جس میں حسین اور حسن پھول۔ বড় গরি বলো না সুবহানাল্লাহ। کیا بات رضا اس چمنستانِ کرم کی، زہرا ہے کلی جس میں حسین اور حسن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، سر تا بہ قدم ہے تنِ سلطانِ زمان پھول، سر تا بہ قدم ہے تنِ سلطانِ زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ সালাতুন ইয়া। বাগানত্তুন ফুল লইয়ন দে অবা। ফুল ইবা লইলে আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, ফুল ফাইলে বেগ্গুনে মুহাব্বত গরিয়েরে উঁদ দে, এত্তুন ঘ্রাণ লদ্দে, ঠিক না বেঠিক অবা? ফুল হদিন ফেলাই দে না? আঁর আলা হযরতে হদ্দে আঁর নবীর সর তা ব কদম, আপাদমস্তক, মাথা মুবারক থেকে পায়ের তালু মুবারক পর্যন্ত বিয়াগ্গিন ফুল, বেগ্গিন নূর। এত্তুন তুঁই ভুল হত্তুন ধরিবা, ত্রুটি কিভাবে বাইর গরিবা? আঁর নবীর আগাগুড়া নূর, আগাগুড়া ফুল। এই নবীত্তুন বাইর অইয়ে দে মা ফাতেমা, হাসান, হুসাইন সগই, উনো বিয়াগ্গুন ফুল নূর। বড় গরি হঅ না সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আঁর গাউসে পাকত্তুন ফানির তিরেশ লাইগ্গে। আঁর গাউসে পাক ফানি ফান গরিবাল্লাই চার, আশেপাশে হনো মানুষ দেহা ন যার। হঠাৎ গরিয়েনে সামনত্তুন উগ্গো ফানির পিয়ালা, ফানির গেলাস আঁর গাউসে পাকর সামনে চলি আইস্যে। ডাক মারি হদ্দে, "ও আব্দুল কাদের জিলানি, ধরন, অনত্তুন ফানির তিরেশ লাইগ্গে দে ন না, এক্কিনি ফানি ফান গরন চাই।" আঁর গাউসে পাকে হদ্দে, জি, আঁই তৃষ্ণার্ত, আমি পিপাসার্ত, পানি পান করব, আঁরে ফানি দন। আঁর গাউসে পাকে ফানির গেলাস ইবা ধরিবার আগে খিয়াল গরি চাদ্দে। ও বুক, ইবা আঁরা ফটিকছড়ির জমিনর মাঝে ফানি ফান গরি দি এই রকম গেলাস নয়। ইবা অইলদে স্বর্ণের গেলাস, স্বর্ণের পিয়ালা। আঁর গাউসে পাকে খিয়াল গইজ্জে দে, ডাক মারি হদ্দে, ও ভাই, আঁই গেলাস ইবা লই ফানি ফান ন গইজ্জুম। কেন, কেন? হদ্দে ইবা স্বর্ণের পিয়ালা। এতিন হতা কেন হইতে লাইগ্গন দিয়া? ফরান বাইর অই যার গই দে, বুক ফাড়ি যার গই দে, জিব্বা বাইর অই যার গই, ফানির তিরিশ লাগি যার, স্বর্ণ চাঁদি গেলাস চা ফরের দে কিনি দ্রুত ফানি হাই ফেলন না। হদ্দে না, না, স্বর্ণর পিয়ালার মধ্যে আঁই ওষ্ঠ দুনুয়া লাগাইয়েরে ফানি পান গইত্তাম নয়। কেননা আমার হায়াতুন নবী, জিন্দা নবীর শরীয়তে আঁর রসুলে মানা গরি দিয়ে দে, ও আঁর উম্মতর মাইয়াফুয়া মরদফুয়া, স্বর্ণের বাসন দিয়েরে হনো কিছু ন হাইবা, স্বর্ণের পিয়ালা দি পান ন গরিবা, কিন্তু মহিলা সমাজ অলে স্বর্ণের অলংকার ব্যবহার গরিত ফারিবো, মরদফুয়া অলে ন ফারিবো, কিন্তু মাইয়াফুয়া মরদফুয়া স্বর্ণর পিয়ালা দি হাইতো ন ফারিবো, ফানিও পান গরিত ন ফারিবো। আঁর নবী মানা গরি দিয়ে, ইয়ান তো পান গইল্লে হারাম অইবো, গুনাহ অইবো। আঁই গাউসে পাকর ফরান যাইবোই দে, এদ্দুরর মাঝে ওয়াফাত অইবো দে। তারপরেও নবীয়ে মানা গইজ্জে দে, এনিল্লা এক্কান হারাম হাজ আঁই গাউসে পাকে গরিত ন ফাইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। সামনে রাখি, একটু সামনে আইবেন এখন। আল্লাহু আকবার। আর একটু সামনে আইযন গই বা। আঁর ভাই অল যারা আইবো, ইতারা যাতে আরামে বইত ফারা ফান। অনরা আরেকটু সামনে আইযন গই চাই, হরকতে বরকত অইবো, একটু একটু লই লই বাবা। সালাতুন ইয়া ہر کہ عشق مصطفیٰ سامان اوست، بحر بر در گوشۂ دامان اوست۔ صلوٰۃ یا علیکم۔ আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। মা বাফর হতা, ও বা, আঁর গাউসে পাকর শান ও মান বয়ান গইল্লে এডে মা বাফর হতা আছে না নাকি নাই? চলি আই। আঁর গাউসে পাকে হদ্দে, আঁই ইবা লইয়েরে ফানি হাইতাম ন। আঁর নবী মানা গইজ্জে, হদ্দে শরীয়তে যহন হারাম গরি দিয়ে, হদ্দে স্বর্ণের পিয়ালার মাঝে আঁই ওষ্ঠ লাগাইয়েরে ফানি হাইতাম ন। হদ্দে ফানি ন হাইলে তো এডে হনো মানুষ দেহা ন যার, ঘরবাড়ি দেহা ন যার, অনরে ফানি হনে দিবো? হদ্দে এদ্দুরর মাঝে অনর মওত অইবো, ইন্তেকাল অইবো, হদ্দে আঁই দুনিয়াত্তুন বিদায় লইয়ুম দে। তারফরেও কিন্তু আঁই স্বর্ণের পিয়ালা দিয়েরে ফানি হাইতাম নয়। বড় গরি সুবহানাল্লাহ। ও বা, আঁরা অনেক সময় এইল্লে ক্ষুধার্ত অবস্থায় বিফদত ফইল্লে, আতর মাঝে টিঁয়া ফইসা ন থাইলে, অনেক মানুষ এনে গুনার হাজর মাঝে লিপ্ত অই যার গই, হারাপ হাজর মাঝে লিপ্ত অই যার গই, আছে না নাকি নাই? আছে, সবর গরিত ন ফারের দে, সবর নাই দে, ধৈর্য নাই দে। আল্লাহ হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অল, ইস্তাঈনু বিস সবরি ওয়াস সালাহ। আঁই খোদাত্তুন সাহায্য চাইবা দে তোঁয়ারা সবর এবং সালাতের মাধ্যমে। তইলে আঁরাত্তুন সবর লাইবো নাকি ন লাইবো? এহন আঁরা আল্লাহত্তুন সাহায্য চাইলে কেনে ফাইয়ুম? ওবা, আঁরাত্তুন সবরও নাই, সালাতও নাই। আঁরাত্তুন সবরও নাই, সালাতও নাই। এতাল্লাই তো সাহায্য চাইলে আঁরা ন ফাইর। আল্লাহ হদ্দে সবর গরো, সালাত আদায় গরো, সবর এবং সালাতের মাধ্যমে আঁই খোদাত্তুন সাহায্য চঅ। তইলে আল্লাহ আঁরারে দিবো নাকি ন দিবো? আঁর গাউসে পাকে সবর গইজ্জে নাকি ন গরে? কেন গরি খোদারে ডর আর আল্লাহরে ভয় গরে দেইক্কন নি ওবা, হদিন তাকওয়া, হদিন খোদার ডর, আল্লাহর ভয়। আল্লাহর ওলি অল এতে এতে ওলি অইয়ে দে ন বা। ইতারা আমল গইজ্জে, আল্লাহরে ভয় গইজ্জে, শরীয়তরে মানি চইল্যে, ঠিক না বেঠিক? ওলি অলে হনো গুনাহ গরিগিয়ে না? ন গরি। তারা খোদারে ডরাইয়ে দে, কদম মারিবার সময় দি চিন্তা গইজ্জে আল্লাহর ওলি অলে। আঁই কদম মারি দিবার মাঝে আঁর খোদা রাজি আছে কিনা, আঁর মদিনার রসুল রাজি আছে কিনা, ইয়ান চিন্তা গরি গরি এরে কদম বাড়াইয়ে দে। তো আঁরাত্তুনও ওলি অলরে অনুসরণ, অনুকরণ গরনান দরকার আছে না নাকি নাই? আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। মারহাবা ইয়া। جلوہ گر ہو یا امام المرسلین، جلوہ گر ہو رحمۃ للعالمین۔ মারহাবা ইয়া। শুধু আঁরার বর্তমান যিয়ান দেহা যার, অনেক সময় অনেক ভাই অল দোয়ানত বইস্যি, বাজারত গেইয়ি, ঘরত ফানি পান গরের অথবা চা হার, চা পান গরের, এরকম হাইবার সত গেলাস ইবা এনে বাম হাতত লই, অনেকে চার কাপ ইবা বাঁ হাতে লই, বাঁ হাতে হাদ্দে, আছে না নাকি নাই? অথচ ডান হাত ইয়ান সবল, অসুস্থ ন, প্যারালাইসিস ন মারে, অর্ধাঙ্গ ন মারে, এন্ডিল্লা অবশ নয়, ডান হাত ইয়ান আছে, সুস্থ আছে, ইয়ান রাখি দিয়েরে বাম হাতে চা হার। উজুত্তান যখন মানা গইজ্জে, হদ্দে উজুর অল আইজো ফইজ্জন্ত ভদ্রতা ন শিখি। কা বড় গরি হন না, নাউজুবিল্লাহ। হদ্দে বাঁ হাতে হাদ্দে ইন না ভদ্রতা। ওবা, নবীয়ে কি হইয়্যে হইত ফারন না? সেহা সিত্তার যে চৌয়ো বিশুদ্ধ কিতাব, অন্যতম কিতাব ইবনু মাজাহ, হাদিস নম্বর 3266। আঁর নবী হদ্দে, তোঁয়ারা ডান হাতে হঅ, ডান হাতে পান গরো, হনিকেরে কিছু দিতে লাইগ্যো ডান হাতে দঅ, লইতে লাইগ্যো ডান হাতে লঅ। কিয়া? হদ্দে বাম হাতে হঅন, বাম হাতে লন, বাম হাতে পান গরন, বাম হাতে দন। فإن الشيطان يأكل بشماله ويشرب بشماله ويعطى بشماله ويأخذ بشماله। শতানে হাদেও বাঁ হাতে, শতানে পান গরেদেও বাঁ হাতে, শতানে দেদেও বাম হাতে, শতানে লদেও বাঁ হাতে। হদ্দে এতাল্লাই হনো মুসলমানর মাইয়াফোয়া মরদফোয়া বাঁ হাতে হঅন মানি ইয়ান শতানর তরিকা। তুঁই শতানর আমল গইজ্জো দে, হনো নবীর উম্মত শতানর আমল গরিত ফারিবো না? শতানর হাসিয়ান গরিত ফারিবো না? তো আজি এত্তুন উগ্গো মাসালা খিয়াল রাখিবন দে। আল্লায় যারারে ডান হাত ইয়ান দিয়্যে, ডান হাত ইয়ান সবল আছে। আঁরা কিছু হাইলেও ডান হাতে হাইয়ুম, পান গইল্লেও ডান হাতে পান গইজ্জুম, ঠিক না বেঠিক অবা? অনরা ছোড ছোড মাসুম জাদু অল, হনিকিয়ো হনো উগ্গো মানুষরে কিছু দের, বাম হাতে দের ফান লাইলে ফিছনত্তু মানা গরিবন, "আব্বু, আব্বু, ন, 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 ডান হাতে দাও।" এন হইয়েরে ডান হাতে দিবাল্লা অভ্যস্ত গরিবন। হনিকে খুশি গরিয়েরে মুহাব্বত গরি টিঁয়া ফইসা দের, অনর ফোয়া বাম হাতে লর ফান লাগের, মানা গরি দিবন, "ও ফুত, বাম হাতে নয়, এক্কিনি ডান হাতে লন।" এন হইয়েরে শিখাই দিবন। ইয়ান আঁরাত্তুন সমাজর মাদি, ফ্যামিলির মাদি, ফরিবারর মাদি আঁর নবীর সুন্নত এগিন চালু গরন্নান দরকার আছে না নাকি নাই? এই যুগত আইয়েরে এক্কান সুন্নত পালন গইল্লে হদিন সওয়াব হইত ফারন নি? আঁর নবী হদ্দে, "من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد।" ও উম্মত, ফিতনার যুগে, ফাসাদের যুগে, আখিরি জামানাত আঁর হনো উম্মত যদি আঁই নবীর এক্কান সুন্নতরে মজবুত গরি আঁকড়ে ধরি থাইক্কে দে অয়, সুন্নত পালন গইজ্জে দে অয়, আঁই নবীর এক্কান সুন্নতরে জিন্দা গইজ্জে দে অয়, আঁর নবী হদ্দে আল্লাহ ইবারে 100 শহীদর সওয়াব দান গরিবো। বড় গরি হন আলহামদুলিল্লাহ। খুশি নাকি বেজার? আঁর গাউসে পাকে হদ্দে, আঁই এই স্বর্ণের পিয়ালা দিয়েরে হাইতাম ন। হদ্দে অনে ইক্কে ন চাইয়ন। হদ্দে ইবা স্বর্ণের পিয়ালা অইলেও ফানি হডিয়ার হইত ফারন না? হদ্দে ফানি হত্তুন আইন্নো দে? ও গাউসে পাক আব্দুল কাদের জিলানি, আঁই ফানি এগিন আন্নি দে জন্নাতত্তুন। হত্তুন আন্নি দে? জন্নাতত্তুন, বেহেস্তত্তুন। আঁই জন্নাত থেকে, বেহেস্ত থেকে ফানি এগিন আন্নি দে। আঁর গাউসে পাকে হদ্দে, আঁই যেদিন জন্নাতত যাইয়ুম, বেহেস্তত যাইয়ুম, কিয়ামত কায়েম অনর ফরে, এডে জন্নাতর মাদি স্বর্ণের পিয়ালা দি আল্লায় আঁরে ফানি ফান গরাইবো। ইন এডে হাইয়ুম দে, দুনিয়ার মাদি নবীয়ে মানা গরি দিয়ে, এই স্বর্ণের পিয়ালা দি আঁই ফানি ফান গইত্তাম নয়। ও গাউসে পাক আব্দুল কাদের জিলানি, এত গরি চেষ্টা গরিলাম দে অনরে বুঝাইবার লাই, তারফরে কে ন বুঝন? হদ্দে আঁই বেগ্গিন বুঝি, তুঁই হন আইস্যো দে, আঁই তোঁয়ারে চিনি ফেলাই। ও আব্দুল কাদের, আঁই হন হনা? হদ্দে তুই অইয়স দে ইবলিস শতান, আইস্যস দে আঁরে ধুকা দিবার লাই, আঁর এবাদত ধ্বংস গরি দিবার লাই। ইবলিস শতান ফানি ফানি বনি গিয়ে, আঁর গাউসে পাকরে হদ্দে, ও গাউসে পাক, আল্লায় অনরে এতিন কেনে এলম দিয়ে, কোরআন হাদিসর এলম আল্লায় অনরে দান গইজ্জে দে, অনত্তুন এলম আছে দে, স্বর্ণের পিয়ালার মাদি উষ্ঠ লাগাইয়েরে কিছু ফান গরন্নান ইয়ান নাজায়েজ, আঁর নবী মানা গরি দিয়ে, ইয়ান অনে জানিত ফাইজ্জন দেই, আজিয়া স্বর্ণের পিয়ালাত্তুন ফানি ন হন, একটু গরি যদি অনরে স্বর্ণর পিয়ালা দি ফানি হাবাইত ফাইত্তাম বলি, সারা জিন্দেগির এবাদত বিয়াগ্গিন ইয়ান দি খতম গরি দিতাম। অনরে গুমরা গরি দিতাম, অনরে ধ্বংস গরি দিতাম। আঁর গাউসে পাক হদ্দে, শয়তান, আঁরে গুমরা গরিত ফাত্তি ন, আঁরে ধ্বংস গরিত ফাত্তি ন। আঁই আব্দুল কাদের জিলানির ফক্কে আঁর হায়াতুন নবী আছে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। ইয়া রাসূলুল্লাহ, উনজুর হালানা, ইয়া হাবিবাল্লাহ, ইসমা কালানা, সালাতুন ইয়া। তইলে আল্লাহর ওলি আল্লাহরে ডরাই, ভয় গইজ্জে, ঠিক না বেঠিক অবা? তো এন্ডিল্লা খোদারে ভয় গরি, আল্লাহর এবাদত গরিয়েরে, রওজার মাঝে, মাজারর মাঝে শুই রইয়ে দে। তো আঁরা মাজারত গেলে লাভ অইবো দে নাকি ক্ষতি অইবো দে? ইয়া অনে যদি হন দে অয় নয়, আল্লাহরে ডাইক্কে দে এডে মাজারত ন যাইয়ো, দরকার নাই। তে এহন এনে অনে যদি পার্শ্ববর্তী মন্দিরত গেলে হাম অইবো না? তো অনরে মাজার পূজারি হর, ইয়া যদি হঠাৎ গরি মন্দির পূজারি অই গেলো গই, একেবারে ইমান তো গেইয়ই, দুনিয়াও বরবাদ, আখেরাতও বরবাদ। অউলিয়া অলর মাজারত যঅ, গাউসে পাকর মাজারত যঅ, আঁর শেরে বাংলার মাজারত যঅ, আঁর বাবা শাহজালাল মাজারত যঅ। কিয়া? অউলিয়া অলর মাজারত গেলে, ইয়ান দি অনে মাজার কেন্দ্র গরি যা ফরিবান বিয়াগ্গিন এবাদত, সূরা ফাতিহা ফইত্তে লাইগ্গন দে এবাদত, সূরাতুল ইখলাস তেলাওয়াত গইত্তে লাইগ্গন দে এবাদত, দরুদ শরীফ ফইত্তে লাইগ্গন দে এবাদত। আল্লাহত্তুন চাইবন দে অলির উসিলা দিয়েরে, আল্লাহর ওলি অলর উসিলা দি চাইলে আল্লায় দে দে, ইয়ান বেশি দূরে যা ফইত্তো ন। আশেপাশে যদি মেশকাত শরীফ থাকে, অনে খুলিয়েরে চন, ইমাম শাফি বয়ান দেদ্দে, قال الإمام الشافعي, ইমাম শাফি কি হর চন, قبر موسى الكاظم, হদ্দে ইমাম মুসা কাজেম রাদিয়াল্লাহু তাআলা আনহু, ইবা এন উগ্গা আল্লাহর ওলি আছিল দে, ইবার মাজার ইয়ান ترياق مجرب لإجابة الدعاء, তিরিয়াক পাথরর মতো, তিরিয়াক পাথর যেমন বিষাক্ত সাপর বিষ টানি ফেলায়, বিষাক্ত বিচ্ছুর বিষ টানি ফেলায়, আল্লাহর ওলি ইমাম মুসা কাজেম ইবার মাজারত যখন যাইবা, আল্লাহর হাদিস, আল্লাহর দরবারত চাইতে দেরি, হদ্দে দোয়া কবুল অইতে দেরি অইতো ন। বড় গরি হন সুবহানাল্লাহ। এন্ডিল্লা এক্কান মুজাররব, পরীক্ষিত মাজার দরবার। ইমাম শাফি বুঝাইতে চাদ্দে, এই রকম হক্কানি আল্লাহর ওলি অলর মাজারত গেলে দোয়া কবুল অয়। তইলে আঁরা মাজারত যাইয়ুম, জিয়ারত গইজ্জুম, আল্লাহর ওলির উসিলা দি আল্লাহত্তুন চাইয়ুম। চাইলে হনে দিবো দে? আল্লায় দিবো দে অবা, আল্লাহত্তুন চাইয়ুম দে। আল্লাহর ওলি অলর মাজারত যাইদ্দে কিয়া? ইবা ওলি অইয়ে দে আল্লাহর এবাদত গরি গরি। এহনো ফইয্যন্ত পাওয়ার ক্ষমতা ইয়ান দিয়ে দে আঁর গাউসে পাক, আঁরারে দেখিবার মতো ক্ষমতা ইয়ান আল্লায় দিয়ে। বড় গরি হন সুবহানাল্লাহ। ও আল্লাহ, বন্দা অলে বানাইয়ে দে মোবাইল অবা, এডে ফটিকছড়ির জমিনত্তুন এডে ভিডিও কল দিলে অনর ফোয়াজি আঁর ভাই অল, প্রবাসী ভাই অল, বিদেশত্তুন টিঁয়া ফইসা দিয়ে দে, ভিডিও কলর মাঝে ইতারারে দেখা ন যার? সৌদি আরব ফোয়া গিয়ে দে ফোয়ারে দেখা যার, মালয়েশিয়া অনর বাপ থাকে দে বাপরে দেখা যার। আল্লাহর বন্দা অলে বানাইয়ে দে, এই তৌফিক ইয়ান হনে দিয়ে দে? আল্লায় দিয়ে দে, বন্দা অলরে ক্ষমতা ইয়ান আল্লায় দিয়ে দে। ইতারা বানাইয়ে দে মোবাইল, হাজার হাজার মাইল দূরে মানুষ ইবারে অনর হাতর মাঝে দেখা যার, অনর বারান্দার দুয়ারত বইবে ভিডিও কল দিলে দেখা যার। আল্লায় অলি অলরে এমন পাওয়ার দিয়ে, ক্ষমতা দিয়ে। অলি অলর ওয়াজ অবা, আঁর নবী হাদিস শরীফত গইজ্জে, স্বয়ং লামকানর খোদা কোরআন শরীফত হইয়ে। কিয়া? অলি বানা দে দুনিয়ার হনো মানুষে ন, অলি বানা দে লামকানর খোদায়। বড় গরি হন সুবহানাল্লাহ। অলি বানা দে আল্লায় বানা দে, হনে বানা দে অবা? আল্লায় অলি বানা দে। অলি মানুষ অলে বানাইত ফারিবো না? ন ফারিবো। অনে বানাইত ফারিবন দে সমাজর সর্দার, অনে বানাইত ফারিবন দে নেতা, অনে বানাইত ফারিবন দে চেয়ারম্যান, অনে বানাইত ফারিবন দে মেম্বার, অনে বানাইত ফারিবন দে মন্ত্রী। কিন্তু কিন্তু অলি বানাইবো দে দুনিয়ার হনো মানুষ ন, অলি বানা দে আল্লাহ। এতল্লা আঁর খোদা ডাক মারি হদ্দে, 11 নম্বর ফারা, 15 নম্বর পৃষ্ঠা, সূরা ইউনুস, আয়াত নম্বর 62, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। শুনো, ও বান্দা, যারা আঁর ওলি অল আছে, ইতারাত্তুন দুনিয়াবি হনো খৌফ নাই, হনো ডর নাই, আখেরাতরও হনো দুশ্চিন্তা নাই। ইতারাত্তুন ঈমান আছে, তাকওয়া আছে। لهم البشرى في الحياة الدنيا وفي الآخرة। দুনিয়াতেও সুসংবাদ, আখেরাতর মাঝেও সুসংবাদ। আল্লাহর ওলি অল মাজারত যনর ফরেও ইতারার কারামত শারাফত আছে। বড় গরি হন সুবহানাল্লাহ। আছে না নাকি নাই? তো আল্লাহর ওলি অল মা বাপ মাইন্যে না নাকি ন মানে? ওবা, মা বাফর দোয়া লইয়েরে এক্কেবারে আল্লাহর ওলি অই গিয়ে দে ন না? আঁর হযরত বায়েজিদ বুস্তামির হতা হন দে, এর মায়ে দোয়া গইজ্জের, আল্লায় ওলি বানাই দি ফেলাইয়ে। তো আল্লাহর ওলি অলর জীবনী ফরি সঅন গই চাই, আঁর ভাইঅল, কমিটির ভাইঅল আজি আঁরে মা বাফর হতা হইতে লাইগ্গন দে, কলিজার টুকরা মা বাফ আজিয়া কবরর মাঝে শুই রইয়ে দে, এক সিনা মাটির নিচে, টন কি টন, মন কি মন মাটি বুগর উঅর লই। হইত ন ফারে ওবা হন সাগরত ভাসের। ও মুরব্বি বাফঅল, আইয়্যো দে বছর মাহফিল ইয়ান ফাইবন দে হনো